닭다리 하나 뜯을래? 아니 아니. 오빠하고 7시 온다고 그러는데 응. 그거 배고프잖아. 그리 근데? 먹는데. 잠이 와서 지금 뚜껑 이빨 열리는 상태인데. 아이고. 짜. 아. 돼지 왜 왔어? 혹시 국물 닭다리 하나 먹을래요? 응? 한잔 해. 도대체 뭐야? 근데 그래. 그럼 되겠네. 근데 진짜 얼굴 안 나오게 교묘하게 진짜 잘 찍는다. 어떻게 저렇게 각도를 그지? 한 번만에 이렇게 다 맞출 수가 있는지. 하루 이틀이가 내가. 와. 근데 저거 지금 칼을 거꾸로다. 아, 저기 거꾸로라고 지금. 얘도 잘 맞아. 이 고장나 떨어뜨려가지고 화면이 거꾸로 나오거든. 아. 돌문 게가 그냥 꽃 멍게. 올 때는 늦었지. 배고프겠다. 이렇게 먹었어. 가야 돼서. 아 좋아. 안녕하세요. 오랜만이야. 오랜만이야. 야. 왜 먹을 게 없네요. 왜 먹을 게 없네요. 먹는 거였어? 확실히. 오빠 뭐야? 아빠 뭐. 야. 야. 고기도 봐야 되고. 어? 일단 거기서 되고 싶어 별로 안 먹는데. 응. 1시간. 아니 잔다. 부모가 잘 먹는데. 잘 봐요. 제일 미동을 잘하는. 내 친구도 다 생각하는데 그거를 딱 떨어뜨리고 가. 우연하고 애기 키우는 애들인데 막안 먹는다 하고 맨손 하는데 언니 끝까지 와샤시키죠. 네, 경험 있다. 지금 뭔지. 저 뒷조사 한번 해봐라. 오빠 딸. 수라 이제 카메라 좀 꺼. 배터리. 근데 내한테 오는 거예요. 아니.
왔어? 국한통 들고 가고 국 들고 가고 내 보물 3종 세트 싸놨대. 참기름 어떡하지? 매실에 땡큐 땡큐. 아무나 안 주는 거 알지? 감사합니다. 아이 뜨거. 별명처럼 살도 연해. 말 많아. 그 뭐야? 그거 그렇게 그러나 어때요? 유해 물결 제철을 맞아 단맛이 더욱 오른다고 하는데요. 잘 먹을 수 있다는 것도 그 이유라고요. 아르기닌 성분으로 피로를 해소하고
할아버지 왔네 할아버지. 뽀야. 왜 늦었어요? 자동차가 응. 퍼져가지고. 사고 났다고? 아니 그냥 그대로 퍼지는 거 몰라. 다른 사람 차? 그래가 신호 한 10번 받아가 지나갔거든. 응. 또 다시 여기까지 와갖고. 찾아가. 아이고. 이거 뭔데? 아, 그 통닭 거 있길로. 통닭? 통닭 와서 비비 돌리고 하는 거 있잖아. 빌빌 돌리는가? 맛있겠다. 차에서 와서 옛날처럼 막 응, 비비 응. 돌아 가는 거. 이야, 빨리 먹고 이거. 뽀야. 이거. 야, 그건 집은 기다려도 나 우야라고. 고생하셨어. 바로바로 뜯어먹으면 되지. 응. 돼지 엄마도 고생하고 왜 와? 돼지 엄마한테 혼났지? 어? 이 새끼만. 이게 이거 바뀌는 거. 이거 지금 이래 넣고 그지? 나도 딱 뜯어. 오랜만에 먹는다. 야! 뼈를 가져가려고 그래. 찐아 이리 와. 아이고, 야 뭐야? 뽀야. 니 줄게. 자. 여기 있네. 돼지 좀 줘야 먹고 살자. 자, 이리 와.